김치 냉장고를 찾고 계신가요? LG전자 디오스 김치톡톡 217L 뚜껑식 2도어 모델은 그야말로 최적의 선택입니다. 이 제품은 넉넉한 용량 덕분에 여러 통의 김치를 편리하게 보관할 수 있으며 뚜껑식 디자인으로 냉기가 빠져나가는 것을 최소화합니다. 사용법이 간단해 부모님도 쉽게 다룰 수 있어 만족도가 높습니다. 특히 10% 환급 혜택까지 제공되어 경제적입니다. 빠른 배송과 기존 제품 회수 서비스로 스트레스 없는 교체가 가능해 많은 소비자들이 정말 편리하다고 칭찬하고 있습니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.